ำนองลำปางของเฮาเนาะ เปิ้นก็เตสน์มาหลายผูกแล้วเนาะ ผูกนี้ก็เป๋นสุริยคราสกุมารผูกตี้ห้า ได้เช็คเวลาผ่อแล้วตะกี้นี่ เวลาประมาณ 45 นาที ฉะนั้นเนาะ ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย เวลาเปิ้นเตสน์ใส่เทปมาอย่างอี้นั้น เฮาจะโทรหาเปิ้นก็บ่ได้ ได้แต่ฟังอย่างเดียวนะ ก็ฟังไป อาตมาก็จะฟังไปโตยศรัทธาญาติโยม ถ้าก่อนตี้หลวงป้อเปิ้น หลังจากเปิ้นเตสน์จบแล้ว ถ้ายังมีเวลา ก็จะเข้ามาปบปะฮับสายจากศรัทธาญาติโยมแหมสักเล็กน้อยตังท้ายชั่วโมง ตะกี้เนาะ โยมแม่อัน เปิ้นแจ้งมาว่า เออ แต่เจ๊าอันท่านอาจ๋ารย์ลืม ตะกี้ลืมประกาศแม่ยายสมเส้นทองหลางก้าย ลืมแต่เนาะศรัทธา แม่ยายสม แม่ย่าสมเส้นทองหลาง อายุ 90 ปี๋ป๋ายแล้วนะศรัทธา อันเปิ้นเอาสตางค์ฮอมนะ ฮอมบุญ แต่เจ๊าเปิ้นฮอมสามอย่างตวยกั๋น 300 บาท แม่ย่าสมเส้นทองหลาง ปงแสนทอง ฮอมดอกไม้ 100 อี่แม่ไข่งามอี้ลอ แล้วก็ฮอมอันดำหัวนะ งานศรีสองเมือง ฮอมสัง 100 แล้วก็ฮอมตี้อาตมาภาพจะเดินธุดงค์ ในวันตี้ 1 ตี้จะเถิงนี้จะไปเดินธุดงค์นะ ญาติโยมเปิ้นฮู้ข่าวเปิ้นก็เลยได้ฮอม อี่แม่ขอฮอมตวย 100 นึ่ง อี้ลอ ฮอมล่วงหน้ายังบ่ได้เดินกำเตื้อได้แล้วดอก ก็ขอบคุณเนาะ แม่ย่าสมเส้นทองหลางตี้ได้ฮอมบุญมาในตี้จะไปเดินธุดงค์ตวยเนาะ แล้วฮอมดอกไม้ แล้วก็ฮอมดำหัวครูบาอาจ๋ารย์ สักการะพระพุทธรูป สรูปปิมปาพระเจ้าศรีสองเมือง และพระธาตุศรีสองเมือง ประกาศหื้อแล้วเรียบร้อยเนาะ ส่วนญาติโยม แม่ย่า แม่อุ๊ย หม่อนเตียมเขา ปี้น้องตางห้วยฮี ซองอยู่ในบาตรปุ้นยังบ่ได้จกออกกำเตื้อ บ่าคืนก่อนเนาะ 1 ทุ่มเถิง 2 ทุ่ม เดี๋ยวจะประกาศหื้อทราบเนาะ เอาละ ศรัทธาญาติโยม ต๋อนนี้ก็อยากจะนำเทปบันทึกตี้ท่านอาจ๋ารย์พระครูสิริธรรมบัณฑิต เปิ้นได้ส่งมาหื้อ เป๋นก๋านบันทึกเสียงก๋านเตสน์ของหลวงป้อพระครูอุดมสิริทัศน์ มาเปิดเข้ารายก๋านหื้อกับศรัทธาญาติโยมต้านตังหลายได้ฮับฟังเนาะ ติดต๋ามฮับฟังกั๋นไปนะ แล้วก็มีหยังตี้จะอู้จะจ๋าก็เดี๋ยวหลังไมค์เนาะ เออ หลังตี้หลวงป้อเตสน์แล้ว บ่ใจ้หลังไมค์ หลังตี้หลวงป้อเตสน์แล้ว เฮาก็ได้มาปบมาปะมาอู้กั๋นต่อไปเนาะ ศรัทธาต้านเจ้าตังหลาย ขอนอบน้อมต่อองค์แก้วเจ้าสามประก๋าน อันมีพระพุทธรัตนะ พระธรรมรัตนะ และพระสังฆรัตนะ แก้วเจ้าสามดวง เป๋นแก้วตี้ตกน้ำบ่ไหล ตกไฟบ่ไหม้ ศรัทธาสาธุชนเฮาตังหลาย หรือพุทธบริษัท ได้นอบน้อมคารวะปู๋จากั๋นมาโดยตลอด พร้อมกั๋นนี้ก็ขอคารวะต่อพระ ยังพระสงฆ์องค์เจ้า ครูบาอาจ๋ารย์ ผู้ตี้มีโอกาสเปิดเครื่องมาปบมาปะใส่ตรงนี้ ก็ต้องขอกราบคารวะทุกรูปทุกต๋นทุกองค์ ขอเจริญสุขเน้อกับศรัทธาป้อแม่ปี้น้องเฮาตังหลายตี้ได้ติดต๋ามรายก๋านของต้านพระครูสิริธรรมบัณฑิตนะ ตี้เปิ้นได้นำเอารายก๋านก๋านเตสน์ธรรมอันเป๋นมรดกล้านนา มาหื้อเฮาต้านได้ฟังกั๋น ต๋อนตี้แล้วได้เตสน์ไปนะ ในธรรมผูกตี้ห้านะ ผูกตี้ห้านั้น เดี๋ยวจะขอกลอไปสักหน่อยนึ่งเนาะ แล้วเสร็จแล้วก็จะได้เตสน์ต่อ เปื้อบ่หื้อเป๋นก๋านเสียเวลานะ ในต๋อนตี้แล้วก็อู้นักอยู่เหมือนกั๋น ต๋อนนี้ก็คงจะเซฟเวลานะ เซฟเวลาลง ต๋อนตี้แล้วกล่าวเถิงเจ้าสุริยคราสกุมารตี้ถูกนางอัยกาญ่าเฒ่านี่นะ ได้หลอกไปตี้เมืองนาคนะ เมื่อหลอกไปแล้วก็ปาเข้าไปเฝ้าต้านเจ้าพญาผู้เป๋นลูกของตั๋วเองนั่นน่ะนะ เพราะตี้เมืองนาคนี่ ตี้หลอกเอาเจ้าสุริยคราชกุมารไปก็ต้องก๋านมีความประสงค์ว่าอยากจะหื้อเอาไปเป๋นเขย เอาไปเป๋นหลานเขยของแก หลานเขยของแก เพราะว่าลูกของแกตี้ต้านเต้าพญานี่เปิ้นมีลูกสาวอยู่คนนึ่งจื้อว่าเกษณา เกษณา ก็ปาไปเฝ้าต้านเต้าพญาเมืองนาค แจ้งความประสงค์อะหยังตังหลายต่างๆ ตี้ได้ไปปบไปปะเจ้าสุริยคราชกุมาร แล้วก็ได้ปามาเฝ้ามาตรงนี้นะ เสร็จแล้วก็ได้อู้ได้จาสอบถามอะหยังกั๋นไปหลายๆ เรื่องหลายตาง จ๋นกระทั่งทำหื้อต้านเต้าพญาเมืองนาคเนี่ยมีความปออกปอใจ๋ในก๋านสอบถาม และก็ในก๋านได้อู้ได้จา ได้สนทนากับต้านเจ้าสุริยคราชกุมาร หรือว่าเจ้าสุริยคราชกุมารเนี่ย ก็เลยได้ยกลูกสาว ลูกสาวของตนเองเนี่ย หื้อกับเจ้าสุริยคราชกุมาร ได้อยู่ได้กิ๋น ได้ครองสืบทอดจากตั๋วเองต่อมานะ ตั๋วเองต่อมา ก็อยู่กั๋นเนาะ ตี้เมืองนาคก็ใจ๊เวลาอยู่บ่น้อยเหมือนกั๋นนะ หลายปี๋แรมปี๋เต๊อะนะ อยู่ต่อมา อยู่มาเรื่อยๆ ทุกสิ่งทุกอย่างก็ได้รับความสุขความสำราญ สัปปายะทุกสิ่งทุกอย่าง บ่มีอะหยังอันใดตี้ทำหื้อเจ้าสุริยกุมารได้รับความบ่สบายบ่มี แต่ก็เปิ้นก็ยังมีอดีตของเปิ้นนะ ก็คือเกี่ยวกับเรื่องก๋านตี้ได้ปัดได้ผากกับแม่ของตนเองก็ดี แม่ย่าแม่ยายของเปิ้นก็ดี ในป่าในดง ต๋อนนี้ก็มากึ๊ดเติงหาต้านตังหลายเหล่านั้นเนี่ย ก็อยู่ไหนก็บ่ใค่ม่วน อยู่ไหนก็บ่ใค่งันอี้นะ มันมีก๋านง่มๆ เหงาๆ นะ ว้าเหว่ มองหม่นใจ๋อยู่อี้นะ มองหม่นใจ๋อยู่อี้ ก็ทำหื้อผู้เป๋นภรรยาคือนางเกษณาเนี่ย มาสังเกตว่า เอ๊ะ สามีของเฮานี่ฮู้สึกว่าจะผิดปกติอี้นะ จึงเข้าไปสอบถามว่ามีเรื่องราวอะหยังกาบ่มอยู่ในจิตในใจ๋ เมื่อไปสอบถามก็ได้เรื่องนะ อย่างตี้กล่าวมาแล้วนั้น เสร็จแล้วก็มาปรึกษาหารือกั๋นเนาะ ปรึกษาหารือกั๋นว่าจะเข้าไปเฝ้าขออนุญาตจากต้านเต้าพญา แล้วก็จะได้ไปต๋ามหาบุคคลตี้มีความฮัก บุคคลตี้มีความเคารพนับถืออยู่ ก็ปากั๋นเข้าไป แจ้งความประสงค์ตรงนั้นหื้อต้านเต้าพญาได้ฮับฟัง ต้านเต้าพญาต้านก็ว่า เออ ก๋านจะไปนี่มันก็ไปได้นะ แต่ว่าบ่ไปก็ย่อมได้อยู่แหละ เพราะว่าอยู่ตี้นี่ก็สามารถตี้จะพอจะหันนะ ยังแม่ของเจ้าได้ และก็แม่ย่าของเจ้าได้ เพราะว่าเราเนี่ยมีแก้ววิเศษอยู่นะ เรียกว่าแก้วสารพัดนะ แก้วสารพัดสามารถตี้จะฮู้จะหันนะ ต้องก๋านอย่างใดก็อธิษฐาน อธิษฐานต้องก๋านจะฮู้จะหันอะหยัง บ่ว่าจะมีความเกี่ยวข้องกับตนเอง หรือบ่เกี่ยวข้องกับตนเอง ถ้าปรารถนา ปรารถนาในอันตี้จะฮู้แล้วนะ แก้ววิเศษเรามี มันจื้อว่าจิตตมณีโชติ ว่าอั้นนะ ต้านเต้าพญาต้านก็พรรณนาคุณสมบัติของแก้วสารพัดนึก เสร็จแล้วก็ได้มอบหื้อเจ้าสุริยกุมารเอาไปเก็บไว้ เอาไปเก็บไว้ แล้วก็อธิษฐาน อยากจะฮู้จะหัน แม่ศรีคำกา แม่แสงคำกา อย่างอี้ ก็เอาไป ได้รับเมตตาจากต้านเต้าพญา เจ้าสุริยคาตกุมาร ตลอดเถิงนางเกษณาก็ปากั๋นกลับไปตี้ปราสาท ต้านเจ้า หรือว่าเจ้าสุริยคาตกุมารกั๋นก็เอามาอธิษฐานเนาะ อยากจะฮู้ อยากจะหันว่าแม่ของตนเองก็ดี แม่ย่าตี้อุปถาก อุปถัมภ์ดูแลต้านฤๅษีอยู่ในก๋างป่าก๋างดง จะอยู่ตี้ไหนอย่างใด มีความลำบากโศกตุ๊กข์โศกาตรงไหนอย่างใด ต้านก็เลยมาอธิษฐาน อธิษฐาน โอ้ ก็ฮู้สึกว่า เออ ปอใจ๋ ปอใจ๋ไปขั้นนึ่ง ขั้นนึ่ง แต่ว่าบ่ได้อู้ได้จ๋า บ่ได้สัมผัส บ่ได้สอบถามแตะต้องตั๋วต๋นตี้แต๊จริง ก็ทำหื้อลืมไปขณะนึ่ง ลืมไปช่วงระยะนึ่ง ต่อมาก็เป๋นง่มเป๋นเหงาอีกนะ ก็คือหาตางว่าจะเข้าไปเฝ้าต้านเต้าพญาแหมสักครั้ง ก็อยากจะขอทูลลา แล้วก็ไปต๋ามหาแม่ของตนเองและแม่ย่าของตนเองเนี่ย โดยตั๋วของตนเองนะ โดยตั๋วของตน ก็เข้าไปเฝ้า ก็ได้รับกำแนะนำต่างๆ หลายๆ อย่าง และก็ได้รับความชื่นชมจากต้านเต้าพญา ว่าเจ้าสุริยคาตกุมารเนี่ย เป๋นบุคคลตี้ก็บ่ธรรมดา เป๋นเจื้อสายอริยบุคคลนะ มีความสำนึกในอันตี้จะทดแทนนะ ผู้ตี้หื้อความอุปการะดูแลอุปถัมภ์ตนเองมา โดยเฉพาะผู้หื้อกำเนิด ผู้มีความใกล้ชิดเนี่ย ผู้ตี้ตั๋วเองเคารพนับถือเนี่ย ท่านได้กระทำตรงนี้ ท่านมีก๋านดำรงคงไว้รักษาซึ่งขนบธรรมเนียมประเพณีอันบรรพบุรุษนะ ได้กระทำมาเป๋นนิติ เป๋นแบบเป๋นอย่าง ท่านก็บ่ได้ละนิ่งเฉยตรงนี้ ท่านก็ระลึกนึกถึง ถือว่าท่านเป๋นผู้ตี้มีนิมิต มีเครื่องหมายนะ อันนี้คือความนึกคิดของต้านเต้าพญาเมืองนาค ผู้เป๋นป้อนะ ผู้เป๋นป้อ ได้นึกอย่างอั้น ตี้สุดมาก็อนุญาตนะ อนุญาตหื้อกับเจ้าสุริยคาตกุมาร ตลอดเถิงได้มอบของวิเศษ เอาล่ะ ได้ทำชิ้นแล้วนี่นะ ของวิเศษตรงนั้นหื้อเป๋นดาบเนาะ เป๋นดาบด้ามแก้วตี้จื้อว่าดาบสะหลีกั๋นไจ๋นะ ดาบสะหลีกั๋นไจ๋นะ มันเป๋นบุคลาธิษฐานนะ จะเป๋นธรรมาธิษฐานอย่างใดก็ฟังกั๋นไปต่อไปว่า ของตี้อันพระเอกได้หรือมีอยู่กับเนื้อกับตั๋วเนี่ย บ่ว่าจะเป๋นแก้วสารพัดนึกกา ดาบสะหลีกั๋นไจ๋กา นี่ในเรื่องราวธรรมนิทาน หรือว่าเรื่องอดีตชาติของพระพุทธเจ้า ของพระโพธิสัตว์เนี่ย ตี้เปิ้นได้ท่องเที่ยวอยู่ในสังสารวัฏเนี่ย ย่อมจะมีสิ่งอันวิเศษวิเศษเหล่านี้อยู่นะ โดยความเป๋นจริงแล้ว ว่าตรงนั้นนี่มันเป๋นบุคลาธิษฐาน หรือว่าธรรมาธิษฐาน เขาก็สามารถตี้จะเจื้อได้ทั้งสองตางแหละนะ ทั้งสองตาง อย่างใดก็ต๋ามนี่ก็ว่ากั๋นนะ ก็ว่ากั๋นเนาะ ทีนี้เมื่อเจ้าได้รับนะ ดาบสะหลีกั๋นไจ๋จากต้านเต้าพญาแล้วก็ปั๋นศีลปั๋นปอนหื้อในก๋านเดินตาง แล้วก็หันมาอู้กับอันภรรยาของเจ้าสุริยกุมาร ก็คือนางเกษณาว่า เจ้าลอ เจ้าจะไปตวยเขาหรือไปส่งเขาอย่างใด นางเกษณาก็ว่า ข้าเจ้าก็จะติดต๋ามต้านไปแหละ ไปส่งนะ ไปส่งต้านเจ้าสุริยะ อันเป๋นตี้ฮักของ เป๋นสามีของข้าพเจ้า ไปส่งเถิงราวป่า หรือจะเข้าป่าแล้ว ข้าเจ้าก็จะกลับมา เมื่อตกลงกั๋นอย่างอี้ ต้านเต้าพญาเปิ้นก็หื้อได้ตระเตรียมอะหยังหลายๆ อย่าง โอ้ เตรียมทหาร เตรียมทัพ เปื้อตี้จะได้ไปส่งเจ้าสุริยคราสกุมาร เถิงลาวป่า ตี๋นดมตี๋นดอย จะเข้าดงดำป่าไม้อะหยังเสร็จแล้วก็จะกลับกั๋นว่าอั้นนะ ส่วนเจ้าสุริยะกุมารต้านก็กลับ แล้วก็ได้เตรียมเนื้อเตรียมตั๋วกะ ต๋อนนี้ก็เตรียมเนื้อเตรียมตั๋วจะเดินตางลัดเข้าป่าเข้าดงเสิกใหญ่ต่อไปเนาะ เปื้อจะได้ไปปบไปปะ ไปเซาะต๋ามหาผู้เป๋นแม่ของตนเองและแม่ย่าของตนเองกั๋นต่อไปนะ กั๋นต่อไป อันนี้ก็ยังบ่ ธรรมก็ยังบ่จบตรงนั้นนะ ก็เมื่อเจ้าได้เข้าไปป่าเนาะ โดยตั๋วของตนเอง ไปโดยตั๋วเองนะ ไปโดยตั๋วเอง ขณะเดียวกั๋นนั้นในป่านั้นก็ยังว่านั้นมีทุกสิ่งทุกอย่าง โดยเฉพาะต้านก็ไปป่าแล้วก็ไปปะ หรือว่าในป่านั้นมันมีกุมารน้อยอยู่นะ อยู่ต้านนึ่ง คนนึ่งนะ จื้อว่าเตวเสนา เตวเสนานี่เขาเป๋นลูกจายของต้านเต้าอันทิพย์ปัญญาธร ทิพย์ปัญญาธร แล้วก็มีความเก่งความสามารถนะ ใจ๊อาวุธตังหลายต่างๆ ตี้ได้สืบทอดมาจากป้อของตนเอง แอ่วป่าแอ่วดงก็สัตว์ สนุกสนานไปต๋ามความหนุ่มของเตวเสนากุมาร กุมารก็เป๋น อาจจะเป๋นรุ่นลาว หรือจะเป๋นรุ่นน้องของเจ้าสุริยคราสกุมารก็ได้นะ เดินต๋ามลาวป่าเถิงวันแหละ แต่วันนี้ก็มา พอดีมาปะใส่เจ้าสุริยคราสกุมาร หันแล้ว โอ้ หันสะปายถง แล้วก็สะปายดาบ โอ้ เหลี่ยมมะมาบ ส่องต้องแสง ก็อยากจะใค่ได้ดาบของเปิ้นก็อี้นะ ก็เลยกึ๊ดบ่ใค่จะดีจะใดนัก กึ๊ดว่าจะเอาธนูนี่ยิงเจ้าสุริยคราสกุมาร แล้วก็หื้อต๋ายเสร็จแล้วก็จะเอาอันดาบทาลีกัญไชยว่าอั้นนะ ทาลีกัญไชยกึ๊ดอย่างอั้นก็ขึ้นธนูนี่ ขึ้นธนูยิงไปตึงสองสามครั้งเนาะ ลูกธนูก็ตกลงตี้ใก้ตั๋วเองนะ บ่ไปเถิงเต้า บ่ไปเถิงต้านอันเจ้าสุริยคราสกุมารสักกำ ทีนี้เจ้าสุริยคราสกุมารก็เดินเข้าไปหา เดินเข้าไปหา จับคอ จับคอจะสอบถาม มันก็ทำหื้อเตวเสนากุมารนี่ก็กั๋ว จึงยกมือไหว้สาขอสูหมอกสูมาตี้กระทำลงไปด้วยความบ่ฮู้อย่างอั้นอย่างอี้นะ แล้วก็มอบตั๋วว่าจะขอเป๋นสหาย เป๋นเปื้อนเป๋นมิตร จะจ้วยกั๋นดูแลกั๋นเอี้ย ธรรมในต๋อนกัณฑ์ตี้ 5 ในต๋อนต้นดูเหมือนจะมาจบเอาตรงนี้นะ เดี๋ยวก็จะว่าเตสน์กั๋นต่อไปเนาะ ในต๋อนสุดท้ายนะ มันมีสองต๋อน มีสองต๋อนเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สะอาอันตะโว ดูราสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า มังนั่งเฝ้าอยู่ฟังธรรม นิยายยังไปแจ้งจักกล่าวแสงจากไข ลำดับไปนา ผูกถ้วนห้าเนื้อนา เมื่อนั้นนาเตวะเสนานอนทายย่อมมือไหว้เจียรจัง ว่าขอกุณานามป่อยไว้หื้อข้าได้ออกเป๋นไตกัง บ่หนีไก๋จากเจ้า จักเป๋นเต้า จักเป๋นเต้าลาดงด้านพังผู้ทอนพันเผ่า ก็หมายมือเจ้าออกเสียงคอมมัน ก็ย่อมือน้อมไหว้ถวายตั๋ว เป๋นขันใจ๋แห่งพังเงาไทยแอ่วหิมปาน ยังมีกุมารแถมคนนึ่งเล่า เป๋นลูกเก็บแห่งเจ้าอรสี จื้อมันมีบอกไว้ว่าเจ้าหน่อไทยพรหมเสนา มันมีกาถังหลายหลาก อันเจ้าละเสียหากปงปัน มันก็ผันแอ่วละเส้นต๋ามป่าทุกวันยาม มันหันส่องใจ๋ลำหนุ่มเนาลัดป่าเข้ามาหา มันก็เป่ากาถังเข้าใส่ ก็ก๋ายเป๋นยักษ์ใหญ่และเสือมี ต้องแตนมีพราหมณ์พร้อมไปแวดอ้อมหนองโพธิญาณ ตังจ๊างสารและงูเห่า และอดเอามหาเตวะเสนากวงกานา จึงขึ้นธนุวันดายิง เจ้าบุญปิงหน่อไทยก็ห้ามไว้แล้วเจียรจัง ว่าดูราสหายแห่งข้า เจ้าอย่างหวังจักกระตำ ขมีมนต์ยำผาเสริฐของอะไรเกินกับหาย และเจ้าสวาสาจายสิ้นพราหมณ์ประสัน อันพญานาคราชหากปันมา หมู่ยักษ์ขังและสัตว์ร้าย บ่ปอกไว้หายต๋าเหลือง แต่พรหมเสนาเนานัง อยู่เฝ้าเก๊าไม้ต๋นเดียว เจ้ารีบเตียวไปไก๋ กำขอได้แล้วจานธรรม ว่าดูราใจ๋งามหนุ่มเนาลุ่มบ่เศร้างามต๋า สองเหล่าลาปี้น้องเดินแอ่วห้องดงไพร เป๋นสันใดต้านใค่คัง ขออย่าจะบอกมาปันแม่น บ่ใค่ปันเฮาจักฆ่า คือความนาสุงมรณัง ตี้นั้นพรหมเสนาเนาเนา ยกมือไหว้เจ้าไข ขีญาว่าเฮาอยู่ดงนางป่าไม้ กึ๊ดใจ๋ใค่ลองมนต์จิ่ง บันดลลอนไม้แก่ง หน่อไทยตังสอง บ่ใจ๋ปองใค่อาคางของเจ้าหน่อลาจุ่งคุณนางดโทสาข้าคอย แล้วป๊นป่อยหื้อป๊นตางต๋าย ข้าจักเป๋นสหายแห่งเจ้า ติดต๋ามเฝ้าจู๋วันยาม และนางว่าอั้น เมื่อนั้นปงติสันเจ้า ก็วางมือต๋นออกแล้ว ก็เอาเป๋นสหายแก้ว เตียวตางแอ่วต๋ามก๋าง ป่ากว้างตี้ต๋าตางหิมปาน สูงสำราญตุ๊กเมือง บ่ฮั่วเบื่อกำลังเป๋น แต่บุญหลังมาไขว่ จึงได้อยู่เตียมกั๋นสามปงปันปี้น้อง เป๋นดังเกิดร่วมต๊องแม่เดียวมัง เอากั๋นลัดดงนางไปจันใจ๋ ต่อเต้าใก้อาสรมแห่งพระอุดมตี้ไว้ คือเจ้าหน่อไท้พระอรสิงห์ก็มีหั้นแลนา ในวันอันปงตี้สันเจ้าจักไต่เต้ามาหลอดศาลา มันว่าไอ้ยังกังนางบัวแสงแม่เก๊านอนอยู่เฝ้าศาลา กั๋นไว้ติ่งจักด้านแจ้งลุงนางเต้าก็มุ่งฝันหัน ยังพระจอมทันสุริยาขันธ์ อันเป๋นหลานลักหลาดเตียวมากับเสนาและมันมาหลอดอาวาสพระรสี นางยินดีชมจื้น ลวดสะดุ้งตื่นมืนตัง กั๋นแจ้งมาดีแล้วว่านางน้องแก้วก็เล็งดูก็หันสามบุญชูเตียวต้อง ในแห่งห้องมักก๋านนางปะยังก็ไปต้อนฮับแต่ตี้ไก๋ น้ำต๋าไหลอาบนางเห็นฮักหลานกำพร้าสุดใจ๋ แล้วจางไขก็ถ้อยหวานหลานน้อยน้อย ผากไปในเป๋นสันได้บ่ปอกเต้า แม่แห่งเจ้าไปเสียไหน จุ่งจักไขบอกเล่า หื้อแม่เฒ่าได้ฮู้จู๋ปากั๋นแด่เต๊อะ ว่าอั้น เมื่อนั้นเจ้าสุริยาขันธ์ก็ถ้อยหวาดเจียรจา หื้อไอ้ยะกังแม่เฒ่าได้ฮู้จั่วอันอั้น แล้วปากั๋นไปสู่ยังตี้อยู่แห่งพระสิงห์ ยออัญชลีใส่เก๊าไว้ ซึ่งเจ้าระสี ไขกำดีอ่อนอ้อย ว่าพระนามว่าพระยอดซอยตะลงยานยังอยู่สำราญดังเก่า บ่ทรงเศร้าเคืองใจ๋ โลก๋านใดบ่ต้องในแห่งห้องสันดานจะลึง ว่าอั้น ตี้นั้นพระละสิงห์ตะลงสิ้นเดียสะอาด ท่านเจ้าสุริยาขาดคืนมา ไขว่าจั่งตี้ถ้อยพระยอดซอยก็ยินดี ว่าดูราสะลีสุริยา ข้าเจ้ากล้ากาดผากเฮาไป ตกแดนหน้าใด ตกแดนในต่างดาว ในเขตเต้าพญาไต้นางใส่ใจ๋เจ้าแม่งปัดผากแต่ตางใน เป๋นสันใดบ่ปอกจุ่งไขบอกมาปันแต๊เต๊อะ ว่าอั้น เมื่อนั้นสุริยาขาดกุมารอ่อนเนาก็ไหว้เจ้าระสี ไขตามีแตงเก๊าทะลามตอนตะวะเถิงไปโดยปริยายหลายแหล่ง หื้อแก่แม่เฒ่าและละสีฟัง บ่มีสังขังไว้หื้อได้ฮู้จุปากั๋น ก็มีหั้นแลนางอนวาระสิงห์ และแม่เฒ่าได้ยินเจ้าเล่าไขปัน ก็เอากั๋นจุ่มจื้นปีติตื่นเจยบาน อยู่สำราญป่าไม้เจ้ามาหน่อไท้สุริยาขันธ์ กุมารก็เอาแก้วเชียงคานจิตตะมณีโจทย์ ดูวิหารโลดแสงใส ยอขึ้นไปใส่เก๊ากึ๊ดใจ๋เล่าอธิษฐาน ก้องเกิดเป๋นผาสาทคำอาจงอมงามอัน แล้วมามาบเอาใจ๋ประดับไปด้วยแก้วเสื้อผ้าแสวว่าไม้คำผ้าแดงดำใหญ่ยาด หมอนเสื่อสาดยายต๋ามอาสนะ จ๋ำไข่ย้อยมุกดาสร้อยคำแดง ของกิ๋นแป๋งหลายสำกับน้ำพร่ำเหลือหลาย สามสหายนอนเนากับตังแม่เฒ่าบุญมีอยู่สำราญดี เสพตังในผาสาทกว้างคำแดง เจ้าจอมแป๋งก็อธิษฐานแถมเล่า ก็เป๋นอันสลมบทบ่เศร้าใสสีเครื่องคว้ามีพร่ำพร้อมมาแล้วก็น้อมแก่ละสิ่งหื้ออยู่ส่วนสาธิเสพสร้าง ในป่ากว้างหิมมาปานก็มีหั้นแล นางตี้นี้จักจ๋าเถิงนางสาลีคำหน่อเนา อันเป๋นแม่เจ้าโปธิยา กันได้อยู่สำราญในผาสาทตี้ห้องราชเมืองตน ก็มีใจ๋เววนเซาะส่อน คือใจ๋รอดพระมารดา อันอยู่ดงหนังป่าไม้กับต้านไทยพระละสี ใจ๋บ่ดีรอดไม้ก็ขึ้นไปไหว้ป้อพญาวังกันแดมพระปิดต๋าตนป้อ ใจ๋ข้าขึ้นต้องพระมารดา อันอยู่ดงหนาป่ากว้างเป๋นตี้อยู่และจ๊างและเสือ มีใจ๋บ่ดีโศกเศร้า ขอป้อเป๋นเจ้าจุ่งกุณาหื้อโยนธรรมวรมุ่งโยกเข้าสู่ดงไพร เอานางใส่ใจ๋นอนเอาปิ๊กป้องเต้ามาเมือง ว่าอั้นเมื่อนั้นพญาตนป้องได้ยินลูกน้อยหน่อจักไข ก็ตอบกำไปตี้ถ้อยว่า ดูราลูกน้อยหน่อยิ่งเดียว หนตางเตียวเข้าเถื่อน บ่ฮู้เงื่อนตางใด แม่นลูกใส่ใจ๋บ่ไปส่ง เตียงบ่ฮู้หลงหนตาง ตั๋วเมืองนางจุ่งนำมุ่งเข้าไปสู่ดงนา กันเจียรจาดังนี้แล้ว ว่าเต้าตนแก้วก็ปงอาญญา เสนางไปฟังกั๋น ตั๋วห้องราชเวียงใจ๋ ตังปายในและปายนอก ตุ๊กเต้าขอบอาณา มีอาญญาไปกล่าว หื้อฮู้ข่าวจุประก๋าน เสนาหารแควนใจ๋ฮับอาญญาไถ่ ตันใจ๋รีบตี๋กองใจ๋สะนั้นกองตังตั๋วต้องปันลา คนไล่มาจุดาวตัง 101 เต้าแล เจ้าเมืองเสียงนั้นนึ่งซ้ำถ้อย ตังใหญ่น้อยยิ่งจาย มีนำหลายเป๋นหมื่น เต้าใจ๋จื้นนักหนา จึงหื้อแป๋งนาว่าน้อยใหญ่ นับว่าได้ 2,000 ลำ ตอดวางต๋ามพับแผง ตั๋วต๋าแม่คงคา เปื้อจักไปตวยหานางนอไทย อันอยู่ป่าไม้ดงดี กั๋นเสนางบ่ดีแต่งแล้วก็มาไหว้เต้าว่าตนแก้วผ้าปะลา เต้าก็มีอาจจะแต่งใจ๋หื้อนางนันไทยสาลีคำมาเป๋นคนนำเอามุ่งเข้าไปสู่ดงไพรเสนาหลายเหลือแล ตึงเฒ่าแก่ญิงจายรีบพลันพายเป๋นมุ่งขึ้นไปอยู่บนเฮือ รีบพายเมือ จะใจ๋ฝูงไพรไต้เจยบ้านเสนาหันโห่ร้องดังสนั่นก้องดงไพร ติ่งก้องใจ๋และพินานาถปี้น้อยสวดเสียงหวาน นนทีการบ่เศร้าฟังแต่เล่าเป๋นกำ ก๋องเงินคำ ก๋องเงินก๋องคำ เสียงม่วนปุนละล้วนเอาใจ๋ น้ำปาไหลจุละจร ตอนเต้าหล่อนวงกตอันเจือจดนาโดยดอกไม้รสสาใสหอมนาน นกขับขันกังป่าสัตว์หลายหลากไปมา อันว่าเส้นนั้นแลนางนั้นก็ไปโดยหาดวังไส จึงจักไปจุจรเถิงรอดห้องตาระเสีย ใจ๋นางดีจื้นยาว จึงร้องป่าวแก่งเสนางว่า ดูราเสนาเหยมวลมุง ตี้นี้หากเป๋นตี้อยู่แห่งพระมารดา จุ่งเอานาวาจุจรแล้วมาขอดแป๋งตี้แด่เต๊อะ ว่าอั้น เมื่อนั้นคนตังหลายไล่ออกจากปายนอกวังไส มีหัวใจ๋จมจื้นยกมือยื่นสาธุกั๋น ซึ่งสมปานนางนาฏอันออกจากห้องราชเมืองมา บ่มีโลกังมาต้องในแห่งห้องกายังเขา ก็เอากั๋นมามวลมุงแป๋งตูบน้อยอยู่ลวงลาย เต็มดอนทรายหิมตังเสียงสวาสวา เนื่องนั้นเขาเอากั๋นโห่ร้องดังมีก้องหิมมาปาน ก็มีวันนั้นแลนา ปัญจมังนินทิตัง กิริยาสังวรรณนาวิเศษ จะห้องเห็นสุริยาขาดกุมารผูกถ้วนห้า บ่องเนินจะหากปันลง ก็บังคมสมเร็จสังระเด็จแล้วเต้านี้ก่อนแล พระธรรมเตสนากัณฑ์ตี้ 5 ก็จบลงในวันนี้เนาะ ศรัทธาเฮาตังหลายได้สดับฮับฟังไปแล้วก็กึ๊ดว่าคงจะปอจะเอามาปะติดปะต่อกั๋นนะ ก็ดำเนินเรื่องตั้งแต่เจ้ากุมารตี้จื้อว่าเตวเสนา เตวเสนานี่ดูจะเป๋นลูกของใผนะ ลูกของใผคนนึ่งอะ ในป่านั่นนะ เมื่อถูกเจ้าสุริยคราสกุมารเข้าไปจับตั๋วสอบถามอะหยังตังหลายต่างๆ ตลอดเถิงจะเอาเรื่องเอาราวก็ยอมนะ ยอม แล้วตี้สุดมาก็อู้จ๋ากั๋นได้ ก็ตกลงว่าจะเป๋นมิตรเป๋นสหาย เดินตางในป่าหิมพานต์กั๋นต่อไป ต่อมาเนาะ เจ้าก็เดินไปนะ เดินไปกับเจ้าเตวเสนากุมาร เตวเสนากุมาร ก็ไปปะใส่หั้น กุมารแถมคนนึ่งตี้จื้อว่าพรหมเสนา พรหมเสนานี่ก็มีความเก่งกล้า มีความสามารถแถมท่านนึ่งละ คนนึ่งนะ ก็เมื่อหันเจ้าตังสอง ก็คือเจ้าสุริยกุมารและเจ้าเตว เสนากุมาร ก็เลยอยากจะลองดี อยากจะลองดี ขึ้นธนู ยิงไปเนาะ ก็ยิงไปก็ก๋ายเป๋น โอ้ เป๋นยักษ์ เป๋นเย็น เป๋นเดรัจฉาน เป๋นเสือ ข่งเสือ อะหยังตี้ดุร้ายในป่า มาเป๋นผึ้งเป๋นแตนน่ะ มาล้อมรอบน่ะ กุมารตังสอง คือเจ้าสุริยะกุมารและก็เตวเสนากุมารน่ะ เมื่อเตวเสนาหันอย่างอั้นก็ โอ้ ตกอกตกใจ๋พอสมควรน่ะ พอสมควร เพราะแกก็มีดีอยู่ ก็จะขึ้นธนูยิงตอบไป แต่ว่าเจ้าสุริยะขาดหันอย่างอั้นก็เลยห้ามไว้ ก็จะปะเยียะ จะปะเยียะเตื้อ อี้ว่าอั้นนะ ก็แล้วตั๋วเฮาเนี่ยก็จะจัดก๋านนะ เพราะเฮาก็มีเวทมนต์คาถาตี้ได้มาจากเจ้าต้านเต้าพญาเมืองนาคเนี่ยนะ อี้นะ ก็สวดสาธยายมนต์เข้าไป ทำหื้อสิ่งตี้พรหมเสนากุมารกระทำลงไปนั้น ก็หายไปกับหู หายไปกับต๋าเนาะ นั่งอยู่ตี้ต้นปื้นเก๊าไม้ เจ้าสุริยะหันอย่างอั้นก็เข้าไปจับคอ แล้วก็ถามว่า เออ จาใดเจ้ารูปสวยรูปงาม มีจิตใจ๋โหดเหี้ยมจะปองข้าร้ายเฮา ก็ว่าอย่างอั้นอย่างอี้นะ ก็เลยสอบถามอะหยังกั๋นไป อู้อะหยังกั๋นไป ก็ทำหื้อก่อเกิดความเข้าอกเข้าใจ๋กั๋นดี เข้าอกเข้าใจ๋กั๋นดี ก็เลยตกลงกั๋นว่าจะเป๋นสหายตวยกั๋นนะ ในป่าในดงต๋ามหาแม่ของเจ้าสุริยคราชกุมาร ตลอดเถิงแม่เฒ่าของเปิ้นนะ อันนี้ก็จะติดต๋ามกั๋นไปอยู่อย่างนี้นะ อันนี้ก็เป๋นธรรมต๋อนนึ่งเนาะ แล้วก็ต่อมานี่นะ ต่อมานี่จะได้อู้เถิงใผเนี่ย ตังสองสามคนนี่ก็ตกลงว่าจะเป๋นปี้เป๋นน้องกั๋นอี้นะ เหมือนกับเกิดร่วมต๊องเดียวกั๋นมาอี้ ก็จะเดินตางเซาะหานางสีคำ ผู้เป๋นแม่ของเจ้าสุริยคราชกุมาร แล้วก็แม่เฒ่าของเปิ้น ก็เดินกั๋นไปเรื่อยๆ เนาะ ต๋อนนี้ก็เดินไปละไก๋ศาลานะ ไก๋ศาลาของต้านฤๅษี ในคืนนั้นนะ ในคืนนั้นเองนะ เพราะมันไก๋นี่ละ ใก้จะมืดจะค่ำละ ตังแม่เฒ่าของเปิ้นนะ ตังแม่เฒ่าของเปิ้นก็ฝันนะ ก็ฝันว่าจะมีเจ้าสุริยคราชกุมารเนี่ยเดินตางมาพร้อมกับโดยเสนาอามาตย์ว่าอั้นนะ จะได้เดินตางมาหา จ๋นกระทั่งตกใก้แจ้งพอดีเนาะ ก็ขวายมาก็ปรากฏว่าเจ้าสุริยคราชกุมาร หรือว่าสหายตังสองคนได้มาโผล่ตี้หน้าศาลา ก็ทำหื้อนางผู้เป๋นแม่นะ ผู้เป๋นแม่เฒ่านะ ผู้เป๋นแม่เฒ่านี่ก็เกิดความดีอกดีใจ๋ วิ่ง เจ้าวิ่งเลยจะได้บ่ฮู้ว่าคนเฒ่าคนแก่เนาะ วิ่งแต้มบ่ได้นะ เดี๋ยวก็หกล้มกั๋นยุ่งอะนะ เออ เข้าไปแสดงความต้อนฮับ แสดงความดีอกดีใจ๋ตี้ได้หันเจ้าสุริยคราชกุมารได้มาหา ได้มาหา แล้วก็ได้อู้ได้ถาม ได้สอบถามอะหยังตังหลายต่างๆ ตั้งแต่ปัดผากกั๋นไปเป๋นเวล่ำเวลาเมินนานนักหนา จ๋นกระทั่งมาเถิงปัจจุบันนี้ก็ได้ปบได้ปะกั๋นนะ ได้อู้จ๋ากั๋นอยู่พอสมควร ก็ปาไปหาต้านเจ้าฤๅษี ต้านเจ้าฤๅษีตี้อยู่ตี้อาสรมนะ ต้านเจ้าฤๅษีได้ทราบว่าเจ้าสุริยกุมาร ตลอดเถิงแม่ย่า ได้ปาเอาตังสองสามกุมารมาเฝ้า หรือมาแสดงความ คารวะก็ดีอกดีใจ๋ ปีติจมจื้นยินดีนะ ตลอดเถิงสอบถามเรื่องราวตังหลายต่างๆ ตี้ได้ปัดได้ผากว่าเป๋นจาใด อยู่ดีมีสุขกา หรือไปปบไปปะ หรืออยู่เดี๋ยวเนี้ยไปอยู่เมืองไหนอย่างใดนะ ท่านเจ้าฤๅษีท่านก็ได้สอบถามต่อเจ้าสุริยคราสกุมารนะ เจ้าสุริยคราสกุมารท่านก็เล่าเหตุก๋ารณ์ตั้งแต่ต้นแต่หลังนะ หื้อท่านเจ้าฤๅษีได้ฟัง ทีนี้ก็หันมาอู้เถิงนางสะหลีคำหรือนางสีคำ ตี้ได้ไปอยู่กับต้าวต๋นป้อ ตี้ได้ปบได้ปะกั๋นในคราวตี้ผ่านมา ได้อยู่ปราสาท ได้ทราบข่าวว่าตรงนี้เวลานี้เจ้าสุริยคราสกุมารได้ไปปบไปปะแม่สีคำก็ดี หรือแม่เฒ่าก็ดี และก็อยู่กับต้านฤๅษีในป่าในดง ได้รับความบ่ค่อยจะสะดวกกั๋นอย่างเต้าใดนะ แต่อย่างใดก็ต๋าม ตังต้านฤๅษีก็ดี ตังแม่ย่าแม่เฒ่าเปิ้นก็ดี ก็ได้ถูกอันเจ้าสุริยคราสกุมารเนรมิตนะ หื้อได้อยู่ปราสาทอย่างสุขสบายแล้ว และต้องก๋านในอันตี้จะหื้อต้านตังสองเนี่ยได้กลับมาสู่บ้านสู่เมืองอยู่กั๋นเหมือนเก่าเหมือนเดิมเนาะ ก็ได้เข้าไปทูลบอกหื้อต้านเจ้าพญาผู้เป๋นป้อของต๋นเนี่ย หื้อได้ติดต๋ามและได้จัดขบวนนะ ไปฮับเอายังแม่ก็ดี หรือแม่เฒ่าก็ดี กลับมาสู่บ้านสู่เมือง สู่บ้านสู่เมืองกั๋นต่อไป ตังต้านเต้าพญาต้านก็จัดแต่งแป๋งเตรียม ตังไปตังเฮือเขานี่นะ แป๋งเอาแป๋งเฮือ โอ้ หลายลำเนาะ จะเป๋นบ่ฮู้สักกี่ปันลำนะ เอาล่องไปต๋ามแม่น้ำกงกา เปื้อตี้จะได้ไปตวยหานางสะหลีคำ นางหน่อไท้เนี่ยกะ นาง ไปแม่นอะกะเนาะ อันอยู่ในป่าในดงนั่นนะ ก็หื้อเสนาอามาตย์นะ แต่งแป๋งเฮือ ก็มุ่งหน้าไปนะ ใจ๊เวลาบ่น้อยเหมือนกั๋น กว่าจะไปเถิงเขตตรงนั้นนะ นางสีคำก็บอกว่า ตรงนี้ละ ตรงนี้ละ ก็เลยหยุดนะ เอาหยัง เอาเฮือ เอาแปเนี่ย ไปมัดไปก้องไว้ เปื้อสร้างความปลอดภัย บ่หื้อไหลล่องไปตางอื่น ก็ปากั๋นขึ้นจากฮ่มจากเฮือ เข้าไป เปื้อจะเข้าไป เข้าไปหาต้านเจ้าฤๅษี ตลอดเถิงเจ้าย่าเจ้าแม่เฒ่าของเปิ้นเนาะ ธรรมผูกนี้ก็จบเอาตรงนี้นะ เอาตรงนี้ เฮาก็ฟังกั๋นต่อไปเนาะ ในธรรมกัณฑ์ตี้ 6 ต่อไปในวันพฤหัสบดีหน้านะ สำหรับวันนี้ก็คิดว่าคงจะได้เวลาละ มาใจ๊เวลามาก็พอสมควร เกือบจะ 40 กว่านาที บุญกุศลอันใดตี้เกิดขึ้นจากก๋านสร้างความดี คุณความดี ตลอดเถิงสดับฮับฟังพระธรรมเตสนาขององค์สมเด็จพระสัมมาสัมพุทธเจ้านะฮะ ตี้เปิ้นเตสนาในอดีตจาติของเปิ้น ก็ขอจงได้เป๋นตบะปัจจัยเนาะ หนุนนำหื้ออุบาสกอุบาสิกาศรัทธาป้อออกแม่ออกเขาตังหลายอยู่ดีมีสุขเน่อ ได้ค้ำจูปู๋จาศาสนากั๋นจุผู้จุคน อายุ วัณโณ สุขัง พลัง